హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ నందనవనం. ఈరోజు ఈ వీడియోలో నేను తుమ్మి పూలు దాని యొక్క చెట్టు గురించి చూపించబోతున్నాను. ఇదిగోండి మా ఇంటి కింద ఉన్న తుమ్మి పూల చెట్టు. ఇదిగోండి ఎన్ని ఉన్నాయో. ఇదిగోండి వీటిలి పూలు చూడడానికి చాలా చిన్నగా ఉంటాయి. ఇదిగోండి చాలా చిన్నగా, చూడడానికి కూడా చాలా బాగుంటాయి. ఇవి సోమవారం రోజు మహాశివుడికి పెడుతూ ఉంటారు. ఇవి మహాశివుడికి ఎంతో ప్రీతికరమైన పువ్వులు. అండ్ ఇదిగోండి ఫ్రెండ్స్, ఇది మా టెర్రస్ గార్డెన్లో ఉన్నది. ఇది టెర్రస్ గార్డెన్లో ఉన్నది. ఈ తుమ్మి పువ్వులు ఎక్కువగా వర్షాకాలంలోనే దీని కూర ఎందుకు చేసుకుని తింటారంటే, వర్షాకాలంలో కొత్త గాలి నీరుతో పాటు కొత్త రోగాలు కూడా పుట్టుకొస్తాయి కదా. సో అప్పుడు వీటిలో కాలుష్యాన్ని నివారించే శక్తి ఈ తుమ్మి చెట్టులో ఉంది. కాబట్టే మనకి వర్షాకాలంలో వినాయక చవితి పండుగ నాడు తుమ్మి ఆకులను పులసకూరలాగా వండుకుని 2 పూటలా తినే ఆహారపు అలవాట్లు మన పెద్దలు అందించారు. సో మేము తింటాము. సో మీరు కూడా తినడానికి ప్రయత్నించండి. నెక్స్ట్ వీడియోలో ఈ తుమ్మి పూలతో ఎలా కూర చేయాలో మీకు చూపిస్తాము. ఇదిగోండి ఫ్రెండ్స్, ఇది ఇంకొక చెట్టు, చిన్న మొక్క. ఈ చెట్టును మనం గమనించినట్టయితే ఎక్కువగా చీమలు పడుతూ ఉంటాయి. ఈ పువ్వులో కింద మకరందం లాంటిది ఉంటుంది. సో వాటిని తినడానికని వస్తాయి. అసలు ఈ యొక్క తుమ్మి పువ్వుల వల్ల లాభం ఏంటంటే, ఇవి కామెర్లకు, పక్షవాతానికి, విషజ్వరాలకు, చర్మ రోగాలకు కూడా చాలా మంచిది. ఇది మధుమేహాన్ని తగ్గడానికి కూడా బాగా ఉపయోగపడుతుంది. అలాగే ఇది అధిక రక్తపోటును కూడా తగ్గించి, ఆస్తమా ఉన్న వాళ్ళకి కూడా, విష జంతువుల కాట్లకు కూడా బాగా పనిచేస్తుంది. ఇది మనకి చూసినట్లయితే కంటి పొరలు ఉంటాయి కదా, సో వాటికి కూడా ఇది ఒక కమ్మని మార్గం. చలి జ్వరాలు కూడా పోగొట్టే శక్తి ఈ తుమ్మి పూలలో, ఈ తుమ్మి కూరలో ఉంది. సో ఫ్రెండ్స్, మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మన ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకుని దాని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. దీనివల్ల నేను కొత్త వీడియో చేస్తే మీకు నోటిఫికేషన్ అనేది వస్తుంది. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో.